고맙습니다. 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 이건 진갑이 아니잖아. 진갑이래요? 고맙습니다. 스무 살이 아예. 너무 재밌어. 기분이니까요. 축하드립니다. 나 느끼해봤어요. 너무 재밌게 마시겠습니다. 해피 버스티 해야 되는 거 아니야? 여기 있는데 해야 돼요. 해피 버스티 하는 게 아니라 내가 저번에 했잖아. 뭐를 해. 명식이한테. 왜 태어났니? 강남에서 했대. 감동 고맙습니다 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 그건 요리로 살만큼 살았어 이제 궁금팔팔 살 때려도 궁금팔팔하라고 하는데 여자는 우리가 아잖아요 같이 기도해도 오래 살 때려도 팔팔하게 살았는데 만원은 어디값이 없어 저 오늘이 내 생일인지도 몰라요 진갑에 맞아서 한마디 해줘야지 고맙습니다 고맙습니다 아무나 다 와요 세월만 가면 지나갔으면 여완하면 지내갔는데 잔치 잘해줬어요? 아이고 참 수고하세요